너 아침부터 왜 이렇게 시끄럽게 물지? 별아 에옹 에옹 여기 있어 잠깐 야 이리와 나나 그러나 나무가 죽겠어 나나야 저기로 와 여기도 빨리 와 가자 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 이리와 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 에옹 정리 国 다음 영상에서 만나요. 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 안녕. 안녕. 코코야 엄마가 동생 될 건데 또? 코코? 코코는 별로 안 기뻐요. 나나 이리와, 나나. 나나야. 안녕. 안녕. 다음 영상에서 만나요. 나나. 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 야 빨리 와 빨리 와 아야야야 아야야야 야 왜 잘 늘면서 왜 하노 이리 와 이리 와 이리 와 야옹 야옹 이리와, 나나, 미위 어디야 이리와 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 아멘 우리 별이 왜이렇게 시끄러울까? 왜이렇게 시끄러울까 우리 별이? 야야야 코코야 이리 와 안 울었구나 와 끔찍 아 아 아 아 다음이라서 신난 거 남은 뭐 잡힐 분화 풀먹어, 풀? 가자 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 이리 와 미미야 이리 와 이리 와 홈질을 하고 있어 동생들은 같이 놀아야지 동생들은 같이 놀아야지 여기 쫓아온다 요리 요리 왜 오구 왜 시끄러울까 여기 있어 으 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 네 으 으 어머 목 beach 왜 principles 아 예 지친 하루를 온기로 바꿔들고서 그리운 얼굴 미소를 치우는 다정안이여 따뜻한 위로를 선물하세요 그대 지금 무슨 생각하며 일을 하고 있나요 나와 놀고 싶은 마음은 없나요 알아요 그대 해야 할 일만이 남았다는 걸 그대 지금 무슨 생각하며 노트북을 연아요 나와 놀고 싶은 마음은 없나요 알아요 그대 알면서도 어쩔 수가 없죠 놀자 나와 신나게 놀고 남은 일 하자 가끔은 손가락도 좀 쉬어야지 무심하게 매정하게 나와 네 손가락에게 이러기야 놀자 나와 웃으며 놀고 남은 일 하자 그래도 네 실력인 정말 끝내주잖아 내가 알아 신들린 네 손가락 그러니 한 번만 놀자 놀자 나와 신나게 놀고 남은 일 하자 가끔은 손가락도 좀 쉬어야지 고맙습니다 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 다 먹고 가 별이야 아저씨 배고프다 고맙습니다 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 노하가 안 보여 자 저 밑에 있을거야 고마운 뛰어와 뛰어와 하나 둘 소리가 작은데 응 응 가수들 소리가 작아진다 안 반가워 이제 별로 안 반가워 가자 한번 가자 여기 잘 먹지 누무야 맨날 놀면서 여기 잘 먹어 딴짓하고 다니나 혹시 우리 일부는 왜 이렇게 잘 먹지? 우리 일부야 뭔 사유까지 먹니? 너무 한가하네요 우리 일부 너무 너무 많이 먹는 거 아니니? 괜찮나? 물이 아주 맛있게 마신다 잘 나오고 있어 의자가 우리 엄마가 아주 맛있게 마신다 우리 엄마가 아주 맛있게 마신다 우리 엄마 tactics 일부는 유자 말 잘 듣고 있어 좋았지? 밥 찾아 먹고 있다가 알겠어? 알겠어 자막뽀 아이고, 배고파서, 이리와 싸우러 와 대애무고 부모니 아이고, 부모니? 언니가 안 와서 죽었어 언니 공부하러 갔네 아이고 깨끗이도 먹었다 이놈 아이고 깨끗이 약간 고민하다고 생각ermaid 여름 그다음 onda 그리스도 노러sem 읆했더니 그지 한글자막 by 한효정 한글자막 by 한효정 사랑스러운 향기 되어 나를 채워가 간지럽히던 너의 숨결 부드러운 바람이 되어 내게 온다 있잖아 내 미소에 내 가슴에 봄이 되었다 있잖아 내 생각에 내 마음에 꽃이 피었다 너는 뭐야 날 깨우는 햇살이 되고 사랑스러운 향기 되어 나를 채워가 간지럽히던 너의 숨결 부드러운 바람이 되어 내게 온다 내게 온다 너는 말야 날 깨우는 햇살이 되고 사랑스러운 향기 되어 나를 채워가 간지럽히던 너의 숨결 부드러운 바람이 되어 내게 온다 내감이 큰 바람이 되어 내게 온다 제일 행복한 바람이 되어 내게 온다 나도 참고하자 내게 온다 인상